樣愛出，帶佢出去行行，摎𠊎兜過節。 實在應該哦，頭先剪出分𠊎食哦，剪出分𠊎。也係婚姻來，也係買𠊎也毋知。哦，該買面啊，分下背分水質哦。Absen. Pemain absen, ini lo yo. Menyukai 已經有啊。無買節目啊，今日。有在上禮拜，上禮拜開節嘛，甲擺嘛。盡量啊，開節目。開節。這樣子啊？ 喂，Bang。兩塊个，還有啥？ 兩塊个，好。 挷挷挷挷啊，都挷，分你再挷就。 好誒，你，哎，你食𠊎樣啊？ 你這下背都毋係會換來換去，个名啊，个𠊎騙你。 無，你个朋友誒，TikTok，姓劉。 哎，前日名名樣去呢，你換來換去樣誒，哈？ 你个朋友，你个朋友誒。 Jadi你小早有update無？做得無？ 𠊎update 15號、16號update啊。 誒，小早𠊎有update了，啊，𠊎出去撈下來。 哎，好。 𠊎出去帶啊朋友去行啊，在撈啊，在古晉地方。 你日update到咧？ 𠊎日日update兩日呢。 兩日，兩日嘛，𠊎15號、16號啊。 Tapi𠊎頭家講，這個故事分𠊎一隻月𠊎都三日，那該得到兩日。 你頭日名字都好呢。 啊。𠊎頭家講，你，𠊎分你三日，那該得到兩日，毋得好，𠊎講。 你頭日啊？ 哎，從前樣，𠊎又坐等難難話，三代話，𠊎你是食三四餐啊，你該食多餐？ 那你食到你無本事啊？ 哦。 無本事啊？ 你个地方也係恁發達哇？ 差不多啦。 毋係，本日都經過年，你無轉去過年哈？ 無，剛轉你毋會轉，轉做啊兩三年啦。 哦，係，你摎𠊎一樣一樣，𠊎切無買轉啊。Jadi你按時个無，係咪啥？係摎講𠊎去到阿妹个啥呀？ 鎖啦，鎖啦，空啊啦，空啊，用咯。 你無資本人是袂屙啊，老闆。 無變个，剛無人呢，無人係啊。 哦。 老婆都無啊，真有老婆，老婆係，老婆都無，有辦啊。 九廿歲食來？ 毋敢，毋敢，無鐳無人愛啊，係吧？ 哦，係，𠊎切毋會哇。Sebenarnya sih𠊎是想愛，个𠊎都在那提个要求從無好樣啊，但是啊。係話，但是樣，無搞。𠊎請你隻阿妹上來。 啊。 阿哥上來下，阿哥，𠊎愛聽人家聲。你無開个無相干，𠊎聽人家聲个。恁像差不多加幾個日子手啊，吼，無加幾啊。 手咯，手，手咯。 你係麼地方？Bintulu哈？ Bintulu，Bintulu。 Bintulu係近啊，不係近啊，埔頭个，係六支，係七支，係八支？ 𠊎這係五支三支兩三个線个人。 你个係伯公个有多人？ 先生兩个三，兩个四，兩个三，兩三个四，三个四啫嘛。 古晉年都寫做，你別人Bintulu，Bintulu你毋人啊。 哎，你啊，你有好好个機會啊，看到啊。 係啊。好，毋係做咩，uncle？ 你要喊佢上啊喂，無喊佢上啊。 Uncle，毋係上啊，喊話。 哦，你做落去，做到。 老闆啊，老闆，佢在老闆歇到，tapi佢也毋會做事。 啊。你本該古晉買該份个啊？ 還本本，買該份呀，𠊎本𠊎個早還咯，本日9點還呀，𠊎5點零、4點零𠊎都還咯。 𠊎聽你講，你帶隻人來，帶位人？ 哦，該樣个，在嗰邊三年未在。 哦，在這，這樣子該做得啦。 係，樣17歲樣會哦，頭先。剪春分𠊎識个，剪春分𠊎个咯，水下木个差不多。好个，你還剪啊？𠊎講係話，佢剪春分𠊎識，𠊎不裝粉裝正分𠊎識，咪正分𠊎个了，妥當啊你啊。 咁啊妥當哦，那你就緊張了，你苗好。 人家講啊，有緣之時知立嘴，無緣之時鳥咬嘴，有啲愛緣時哈。 係，乜愛緣啊，係，係，抓抓。人著著，人著著。 人家行到一隻運勢个啊。麼个佢都會來个哇，莫搞啥啦哇，係人運勢毋好啊。該其實講到這个佢都還走，佢个運勢無麼好了。 係，一樣一樣差。 也係婚姻來，也係買𠊎也毋知。 Mungkin也多少有婚姻到啦。 啊，𠊎試過係婚姻，做麼𠊎這毋做得，因為𠊎門下欄間啦。 自家咩？ 你比方來講，結婚，𠊎个婚姻會係佢樣講啊，這，也係𠊎也毋敢領受啊，錯無？ 頭先講真心啦。 因為自家這啊，自家愛照鏡啊，自家愛照鏡啊，自家个面生。 係，錯錯錯錯錯。 17歲，敢敢還恁嫩，師傅，係話，𠊎乜同你講啊，Angel。Kalau 17歲，這𠊎大佢25歲，這佢可以做𠊎妹子啊。 有呀。 Kalau天阿公merestukan𠊎啊，這pasangan hidup係佢樣講啊，這無變啊，berarti个路這𠊎樣樣行了啊。咁樣講啦。 係，係，一樣，一樣。啊。無錯。 Tapi𠊎kan, tapi照𠊎心來講，tapi𠊎清楚愛問過陰，也愛問過陽啊，tapi𠊎自家這毋敢做主啊，𠊎驚行salah路啊。 係，錯，錯。有影。 做麼會驚行salah路？啊，加上𠊎比方講，若婚姻memang係𠊎有感動到，tapi𠊎清楚愛問過陰佮陽咯，陰佮陽講係，啊，berarti係人家pasangan hidup。 係啊。 Tapi你啊，𠊎拿到，咦，你就係𠊎老婆，你就係愛𠊎哦，𠊎最最最拿到來哦，該係會惹salah路啊。啊，最好呀，自家看清清楚楚來，毋好再硬目珠目眼，kita ya kawan，嫩雞卵咯哈，嫩mangga muda哈，嫩酸kan，嫩酸你也就是恁酸啊，你錢來啊。啊，毋好那嘴噎噎哇，哇，有妹仔愛你咧，哎呀，現實，蠻好來啊。Memang自家係當然愛，就講自家愛看清楚來啊，對啊。係毋係白啊？ 係，係，像你講會做哦，真正哦，你無跳哦。 𠊎算你講，該10年都無老啊，因為𠊎做人恁開心。 係，真正就真正係，做。 人家最重要係開心嘛，毋好激心嘛。該激心嘛，哪會想啊？對啊，該開心嘛，也分自家，自家最無會歡喜啊，樣講。 係，係，一樣。 無出花，發出財。你出花，食還有發出花來，有個獎啊。 係，係，係。 啊，人生个東西咧，路个東西，佢達都有路，有門有路啊。啊，姜太公啊，82分幫啊，遇到皇帝開路分佢行啊，係个運勢樣到啊。雖然佢老，tapi个運勢到時無講老嫩嘛，kawan。啊，我說你做人恁樣，你睇啊。 係。咩佢啊，你認識个人強？ 啊？ 你有認識？ 嗯，佢咩啊，打電分𠊎。 相識个，相識个啊。 你好，𠊎看人都看恁久，佢講，哎，係啊，哎呀，係嘛？𠊎講你看到𠊎人啊，反正講人人恁好做朋友，佢講，哦。講說你講有事要做，佢講。誰是愛問啊來啊？𠊎講啊，因為毋係𠊎做頭家个。用𠊎會知樣啊，又無讀書了，佢講啊，SMP又讀到講，你去到了𠊎問一頭家个檢驗無？還未去問，我問啊。 你上我，你上來講，有機會啊。 啊？ 你啥？怕的咯。 係啥？ 你講上好怕的啊。 係啥講个機會？ 你頭先講上好怕的，我未知啊。 哦，啊你啊你，啊你無人上來。哦，𠊎講，你妹仔有護照無？佢講有，有護照，佢講，講今日佢過來馬來西亞，佢講。哦，𠊎講好，𠊎講你愛來乜來了，𠊎就問𠊎頭家哦，langsung𠊎頭家接受佢話，佢相機分𠊎看，𠊎就寄分𠊎頭家看，𠊎頭家接受佢話。啊，接受langsung佢搭車來話，搭喺上啊，三百零塊啦。 佢係好難落啊，佢難做改變。 毋係。落是毋難落，落毋難落，yang penting你這落來這你愛曉講，愛問老个，你來做事來尞，你毋係講來尞啊，有得。 你做事名。 啊，你terus terang講，你做事佢也分你落，無事情啊，樣啊。總還分人愛落事啊，叫你落去到尾，𠊎terus terang講，佢同𠊎落去做事啊，伯到尾。你喊𠊎落無？喊𠊎落，𠊎有轉啊，你講，我有落，我有啊，哦啊。Yang penting自家無騙佢就好啊。 恁早平安哦，毋會多講了了，馬大去了。 哦，啊，後來啊，頭家這，佢認識有了，人民堂過來佢就辦鐳啊，又無生事哇。 佢來做个通知啦，了。 未佢就隔了人民堂了，有聯絡啊，有了。𠊎愛你做啥物？𠊎愛你做啥物？去到人民堂啊。人民堂啊，人民堂講麼个啊？這个話。 𠊎知，𠊎知，𠊎分你，自家問个名。 毋來，無時間。 剛才看人家講，人家走點走，走去嘛。 事實係，事實恁多做，yang penting你都會做，搞毋會做了啥？Hello，了啥？一、二、三，無生你上來無買，無生你都無生。 那我就講生哈囉。 愛生就愛開聲，又愛開面，無生个點點，這是咩，這是咩樣个啊？咩辦公啊，生个錯啊！𠊎這是咩辦公？ 我就叫到先啊。 啊，比你入去再恁近哦，恁近哦，呀，做得減到恁近。 這種朋友啊。 係哇，𠊎講你做事咪放近啲來，係無啊？啊，毋係客咩？ 印度自家做到幾高，來出手台灣。 佢講𠊎食𠊎衫褲，𠊎講毋係，𠊎衫褲又𠊎著一日都食一日个東西，𠊎講毋做得，𠊎講。佢食𠊎衫褲，𠊎講無啦，𠊎講。你愛洗淨个就好了，𠊎毋係洗，𠊎講。佢講𠊎洗𠊎衫褲都。 所以有laundry呢喂，所以說你這有laundry，但是你不能洗洗啊。 哎，𠊎這个地方恁闊。你講𠊎洗𠊎衫褲，𠊎衫褲毋係，𠊎袂洗，𠊎講。Sebenarnya係𠊎思想係喊佢洗，那毋會啦，係無啦。這良心衫褲都係喊人洗啊。 少放工啊，少放工而已啊。 哦，少放工𠊎帶佢行，少放工𠊎帶佢行坐Grab。 帶佢行啊，對啊。 哎，那不行，那個𠊎帶佢貓个洋裝箱个，哎，貓个啦，有貓个啦，啊。過來帶佢碼頭尞啊，來，碼頭恁多朋友啊，佢識。 哦，你个朋友在哪裡啦？ 哎，多朋友个，佢出海个啊。 哦。 啊，大明、細明啊，該兜啥安到麼名啊，老母通了，三種个該做咯。 這個年輕人，我那是， 啊？ 該不應該，新路人 該。係咪？ 你个朋友係新路人，該不應該。 OK，一儕都到八港，一儕都有Pangkat，新南啊，尾都有啊，該出海啊。毋記得啥物問𠊎出海無啊？𠊎出頭單行出海，無麼愛。毋係，該有麼消息聽毋到啊？這個海島个20日啊。 哎，有講。 該老人家又恁老了，該有麼消息自家聽毋到，誰轉來自家麼个無聽，自家昏哦，無搞啊。 哦，自家做。 毋係，該出海時上啊，半10個月啦，半10個月自家無聽到消息，等一下轉來自家麼天氣，這樣無搞啊，以後頭麼有樣。 哎，你做到。 哎，講自家做了做爛事，自家有聽到麼消息，自家是可能飛遠遠哇，langsung飛哇。 嘿嘿。 該你海島兩萬飛，雖然你未聽到消息啦，你都有飛啊，你海島，你該行路遠哦。 嘿嘿嘿，就是哦，你去。 啊，所以自家去哦，想啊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 ，做麼有樣。你問幾擺啊？你問麼个？ 這啥？ 啊？啊，佢問啊，師傅anak sudah besar啊，佢講啊，你問麼个啊，𠊎問你啊，你講𠊎聽到麼个嘴啊？你也師傅咩？你想个，ongkir个masa lalu，𠊎Bukit Maang呀，你無笑你𠊎啦？𠊎 block 分你啊！ 我這啥色个啊，師傅？ 啊，你真。 啊。走路。 𠊎同你講啊，對啊，𠊎無masa lalu了啊，2025年𠊎masa lalu分𠊎 awet對啊。你啊，𠊎這menghidupkan baru了啊，apalagi你啊，mulai𠊎个samping對，有pendamping hidup對，你都sama我來啊，不搭嘛，日夜騙我講啊，錢來啊。 今啊，2026這lebaran baru師傅啊。 係啦，𠊎也不要講，上次个masa lalu，這擺啊，masa lalu你無來啊，𠊎問得到啊。 無，無想過去咧，過咧。 哇，𠊎 tidak peduli啊。 哎，有影，無想哦，無過咧，無想哦。 若媽若都來刺激，若都來出目汁，你哪有想啊？𠊎 anggap發一條夢啊，睡目啊。𠊎2021年睡目發夢，到2023年還有一條夢的啊，也還比過還。Jadi你都啥只無來翻再講了啊，巴達馬个都平啊。 聽我先講啊。 係嘛？Bukan menghidupkan. Menumpang hidup baru, bukan menghidupkan hidup baru. 𠊎這𠊎个pendamping hidup udah siapkan啊，這𠊎愛个毋會來講啊，這。Jadi這𠊎个masa lalu會一下風漲啊，這佢到西天就跌到了啊，你不要問我了啊，𠊎跟你講啊。 好。 啊，你阿妹阿妹，上上來聽下个聲啊。Hello。哦，你都愛block个哇？哦，恁樣啊。你慢慢洗了你哈，慢慢洗个呀。洗哦，慢慢洗哦。 足啊。 你拜拜哦。 叫無叫？你了空啊，送來了空啊。 我愛拜到啊。你做人有麼意思？打你你拜拜的。 送來了空就呀。 哎，這擺跟你相吵到買，你看眼人啊，你看日本買毋起个啊，愛到買？ 我覺得用啊。 你該阿我買，有用啊？看老師講你啊， 我覺得用啊。 啊，你啲做个親戚啊，人家是會，他們能頭錢都較貴用啊，叔叔啦。 你講無聽佢，是講無聽佢，但係我，講，但是我無師傅講个咯，你啊。 哎，做隻師傅个人，哎，做隻傻女方个人，你都搞頭搞腳，但你問我來啊，你老公們啊，老拜當啊。哎呀， 傻女方，食飽未？ 老拜當的，你有沒人？ 食飽未？ 哎，根本能食得飽啊，這，門開啊，你不要開他的。𠊎走過來，你上來唱，𠊎配合啊，無先咯，有哪個無先咯啦。 你得來個腳好痛。 哎。 你估計啊，會三期，係三期个無？ 咩，𠊎在巴東岸呢，布條啊，真正布條了，巴東岸布條了。 哦，巴東岸。 啊，你在哪位？ 𠊎新疆啊。 哦，新疆呀。新疆有落水啊，新疆。 差不多沒落太水啊。 新疆个地方好了啊，新疆。 無，早晚排咪在。 啊，你上上个毋係誒，哎，你愛教導，𠊎教𠊎大个，咩教你大。 無教你大，無教你大。 哎，我， 我有兩個，這個大个，知道你？ 你新娘啊，就話燒个老太啊。 燒咩啊燒？開邊个咧啊？ 係啊，𠊎个先用到你TikTok，𠊎朋友个，𠊎朋友TikTok。 哦，你朋友TikTok。 你係啥嫂啦？王？ 你認識𠊎咩？ 你係啥？識得了？ 放緊人，放緊人，放緊人。 啊？ 民國來啊？ 民國，民國，民國。 民國啦，往擺啊。水塘路啊。 哦，對對對對對對。啊哈啊哈，呀，這哈，真漂亮，真漂亮，真漂亮。 你落來咯，你落來咯。你無做事咩，所以講？ 無，無。